บ้านนาเดือนตุลา 7 นาฬิกากับ 9 นาทีแล้ว มนต์หมอกเริ่มจางหายแล้ว ครับ บรรยากาศนาข้าว กับบรรยากาศช่วงต้นเดือนตุลาคม เทศกาลออกพรรษาพอดี ที่เดินทางกลับมายามบ้าน เบิ่งไฮ่เบิ่งนา เบิ่งบ้าน ได้สัมผัสบรรยากาศแบบนี้ สุดๆ แล้ว โอ้ ไฮ่ตอนนี้หกแล้วเนาะ ฮะ ได้แถวทาง เดินกลับมายามบ้าน ช่วงเวลาที่ 2-3 มื้อที่กลับมายามบ้าน ได้เคลียร์พื้นที่ สัมผัสพื้นที่ ให้ความสัมผัสใกล้ชิดเต็มที่ โอ้ คุณนายมาแล้ว แนว แนวมาแล้ว โอ้ บรรยากาศสุดๆ เลย อยู่กับบ้าน อยู่กับนา สุขของเฮาอยู่บ้านของเฮา มันหมอกละคร